بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد. އަޅުގަނޑު މިގަޑީގަ މި ފޮތެއް، ބޮޑު ފޮތެއް މި ކިޔާދެނީ. މި ފޮތުގަ އޮތް ވާހަކައެއް ނޫނީ ފޮތުގަ އޮތް އެއްޗެއްގެ ތަރުޖަމާ ތިކުދިންނާ ހަމަ ފޯރުކޮށްދިނުން، ފޯރުކޮށްދޭނެ އިރާދަކުރެއްވިޔާ. މި ފޮތުގެ ނަމަކީ ލަމްޢަތުލް އިޢްތިޤާދު. ފޮތުގެ މުއައްލިފަކީ، މާނައަކީ ފޮތް ލިޔުއްވާފަ ބޭފުޅަކީ، އަލްއިމާމް އަލްމުވައްފަޤް އިބްނު ޤުދާމާ އަލްމަޤްދިސީ. މި ބޭފުޅާ ބައެއް ދަންނަ ބޭކަލުން އަލްމުވައްފަޤް ވެސް ކިޔުއްވާ، މަޝްހޫރު ނަންފުޅަކަށް މުވައްފަޤް. އިބްނު ޤުދާމާ ވެސް ކިޔުއްވާ. މި ހިޖްރީން ހަވަނަ ޤަރުނުގެ މަޝްހޫރު ދަންނަ ބޭކަލެއް. އަލްއިމާމް މުވައްފަޤް އިބްނު ޤުދާމާ އަލްމަޤްދިސީގެ ނަންފުޅަށް ފުރަތަމަ ބަލާލާނަން. ނަންފުޅަކީ އަބޫ މުޙައްމަދު ޢަބްދުﷲ އިބްނު އަޙްމަދު އިބްނު މުޙައްމަދު އިބްނު ޤުދާމާ އަލްމަޤްދިސީ، އަލްޖައްމާޢިލީ، އައްދިމިޝްޤީ، އަލްޙަންބަލީ. މިކަލޭފާނު ނިސްބަތްވެވަޑައިގަންނަވަނީ އަލްޖަމާޢިލިއްޔާ، އެއީ ފަލަސްޠީނުގެ ރަށެއް. އުފަންވެވަޑައިގެން ވަނީ ޖަމާޢިލް ކިޔާ ރަށެއްގަ، އެއީ ނާބުލްސް، ފަލަސްޠީނުގަ އޮންނަ ނާބުލްސް. އެ ނާބުލްސްގެ އަވަށްތަކުގެ ތެރެއިން އަވަށެއް ޖައްމާޢީލަކީ. އުފަންވެވަޑައިގެން އަހަރަކީ 541 ވަނަ އަހަރު ޝަޢުބާން މަހު. އެތަނުން ހިޖްރަ ކުރެއްވީ ދިމިޝްޤަށް. އޭރު އެކަލޭފާނު އުމުރުފުޅަކީ 10 އަހަރު. 10 އަހަރުގަ ހިޖްރަ ކުރެއްވީ ދިމިޝްޤަށް. އެއީ މިހާރުގެ ސޫރިޔާ. އެތަނުގަ އެކަލޭފާނު ޤުރުއާން ހިތުދަސް ކުރައްވާ، މަޝާއިޚުން އަރިހުން ކިޔަވާ ވިދާޅުވެ، ފިޤުހު ޢިލްމުވެރި ދަންނަ ބޭކަލެއް ވަޑައިގެންނެވި. މި ބޭފުޅާއީ ފިޤުހު ޢިލްމުގަ ވަރަށް މަޝްހޫރު ބޭފުޅެއް. ވަރަށް މަޝްހޫރު ފޮތެއް އޮންނާނެ އަލް މުޣްނީ ކިޔާ. އެއީ ހުރިހާ މަޒްހަބުތަކެއްގެ މައްޗަށް ބިނާކޮށް ލިޔުއްވާ ފޮތެއް. ވަރަށް މަޝްހޫރު ފޮތެއް އަލް މުޣްނީ. އެހެންވީމަ ވަރަށް ބޮޑު ފިޤުހު ދަންނަ ބޭކަލެއް މީ. މިކަލޭފާނަކީ، އެކަލޭފާނު ޒަމާނުގަ ޝާމް ކަރައިގެ އެންމެ ބޮޑު ޢިލްމުވެރިޔާއީ. އެ ޒަމާނުގެ ޝާމް ކަރައިގެ އެންމެ ބޮޑު ޢިލްމުވެރިޔަކީ އިބްނު ޤުދާމާ އަލް މަޤްދިސީ. ނޫނީ މަޝްހޫރު ނަމަކުން ނަމަ އަލް މުވައްފަޤް. އިބްނު ތައިމިއްޔާ ވިދާޅުވެފަ އިނދޭ، ޝާމް ކަރަޔަށް ނޫޅެޔޭ އައުޒާޢީއަށް ފަހުގަ މި ބޭފުޅާއަށްވުރެ ބޮޑު ދަންނަ ބޭކަލެއް. ޝާމް ކަރަޔަކު ނޫޅުއްވައޭ. އަލް އައުޒާޢީއަށް ފަހުގަ އެންމެ ބޮޑު ދަންނަ ބޭކަލަކު އުޅުއްވީ އައްޝައިޚް އަލް މުވައްފަޤް އިބްނު ޤުދާމާ އަލް މަޤްދިސީ ރަޙިމަހުﷲ. ދުނިޔެ ދޫކުރައްވާ ވަނީ ފިތުރު ޢީދު ދުވަހެއްގަ، 620 ވަނަ އަހަރު ދުނިޔެ ދޫކުރެއްވި. އެއީ ހޮނިހިރު ދުވަހެއް ކަމަށް ވަނީ. އެހެންވެ އެއީ މި ކުޑަކުޑަ ތަޢާރަފެއް މުއައްލިފްގެ، މި ފޮތް ލިޔުއްވި ބޭފުޅާގެ، އިބްނު ޤުދާމާ އަލް މަޤްދިސީ. މި ފޮތަށް ކިޔާ ނަމަކީ ލަމްޢަތުލް އިޢްތިޤާދު. ކުރިންވެސް ބުނިހެން މި ވަރަށް ގިނަ ފޮތްތައް މި ބޭފުޅާ ލިޔުއްވާފަވޭ. އެންމެ މަޝްހޫރު އެއް ފޮތަކީ އަލް މުޣްނީ. ދެން އޭގެ ތެރެއިން ފޮތްތަކުގެ ތެރެއިން އެއްފޮތް މި ލަމްޢަތުލް އިޢްތިޤާދު. މީ ޢަޤީދާގެ ފޮތެއް. މީ ޢަޤީދާގެ ފޮތެކޭ މާނަޔަކީ ހިތުގަ އަހަރުމެން ކަނޑައަޅާ ގަބޫލުކުރަންޖެހޭ ގޮތްތައް އެއީ. އިސްލާމް ދީނުގަ ހިތުގަ ކަނޑައަޅާ ގަބޫލުކުރަންޖެހޭ ގޮތްތަކަކީ އިޢްތިޤާދު. އެ މައުޟޫގެ ފޮތެއް މީ. ލަމްޢަތުލް އިޢްތިޤާދުގެ މާނަޔަކީ ޢަޤީދާގެ ނޫރު. އެއީ ޢަޤީދާގެ ނޫރު. ލަމްޢަތަކީ ނޫރު. އެހެންވީމަ ޢަޤީދާގެ ނޫރު މި ފޮތަށް މި ކިޔަނީ. ފޮތް ފައްޓާ ވަނީ ހަމަ ޢާއްމުކޮށް ހުރިހާ ދަންނަ ބޭކަލުން ފޮތްތައް ފައްޓަވާ ގޮތަށް، ބިސްމިނުގެ ބަރަކާތުން. بسم الله الرحمن الرحيم. ދެން ފައްޓަވަނީ، الحمد لله المحمود بكل لسان في كل زمان. ޙަމްދު ކުރައްވާ ފައްޓަވަނީ، ﷲ ޙަމްދު ހުއްޓޭ، ﷲ އަކީ ޙަމްދު ލިބިވޮޑިގެންވާ، އެއީ ކޮންމެ ދުލަކުން ވެސް، ކޮންމެ ޒަމާނެއްގަ ވެސް ޙަމްދު ލިބިވޮޑިގެންވާ އިލާހުއެއް. الذي لا يخلو من علمه مكان ولا يشغله شأن من شأن. އެކަލާނގެއަކީ އެއްވެސް ތަނެއްގަ އެކަލާނގެ ޢިލްމު ނެތި ވާ ތަނެއް ނޫން. ހުރިހާ ތަނެއްގަ ﷲ ގެ ޢިލްމު ވޭ. އަދި އެކަލާނގެ ކުރައްވާ ކަންތައްތަކުގެ މައްޗަށް އެހެން، އެ ކުރައްވާ ކަންތައްތަކަށް އުނދަގޫ ފޯރާ އެއްވެސް އެހެން އެއްވެސް ކަމެއް ނޯވޭ. އެއްފަހަރާ އެކަލާނގެ އިރާދަކުރެއްވި ކިތަންމެ ކަމެއް އެކަލާނގެ ކުރައްވައި. جل عن الأشباه والأنداد. އެކަލާނގެ ވަނީ މަތިވެރިވޮޑިގެންނޭ. އެކަލާނގެ އެއްފަދަ އެހެން އެއްވެސް އެއްޗެއް ނުވޭ. އެކަލާނގެއަކަށް އެއްވެސް ޝަރީކަކު ބައިވެރިޔަކު ނުވޭ. وتنزه عن الصاحبة. އަދި އެއްވެސް صاحبة، އެއްވެސް ސާހިބާއެއް ކައިރީގަ ނުވޭ. އެއީ އެހީތެރިވާނެ، ބައިވެރިވާނެ ކުދިންނެއް ނޫނިއްޔާމު އަނތްބެއް ﷲ ގެ ނުވޭ. އެއީ ޢަރަބި ބަހުންގެ މާނަ. ﷲ އަކީ އެއްކައުވަންތަ އިލާހެއް، ދަރިންނެއް ނުވޭ. ނަޞާރާއިން ބުނާހެން ޢީސާގެފާނަކީ ދަރިއެކޭ. އެއްގޮތަކަސް ﷲ އަކަށް ދަރިންނެއް ނުވޭ. ﷲ ގެ ޙުކުމް ހުރިހާ އަޅުންގެ މައްޗަށް ތަންފީޒުވާނެ. ﷲ އިރާދަކުރެއްވި ކޮންމެ ކަމެއް އަޅުންގެ މައްޗަށް އެކަލާނގެ ކުރައްވާނެ، އެކަން ހުއްޓުވާނެ އެއްވެސް ފަރާތެއް ނުވޭ. އެކަލާނގެ ހުރިހާ ޙުކުމެއް ހުރިހާ މީހުން މައްޗަށް ހިނގާނެ. އެއީ އެކަލާނގެ ނިންމަވާ ގޮތް ހުރިހާ މައްޗަށް ހިނގާނެ. لا تمثله العقول بالتفكير. ވިސްނާގެން އެއްވެސް ބުއްދިއަކަށް އެކަލާނގެ ސިފަ ނުކުރެވޭނެ، ތަމްސީލް ނުކުރެވޭނެ، ސިފައެއް ނުކުރެވޭނެ. ولا تتوهمه القلوب بالتصوير. ހިތްތަކަށް އެކަލާނގެ ތަސްވީރެއް އެއްވެސް މީހެއްގެ ހިތަކަށް ނުގެނެވޭނެ. ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވަނީ، ليس كمثله شيء. ﷲ އާ އެއްފަދަ އެހެން އެއްވެސް އެއްޗެއް ނުވޭ. އެހެން ވެއްޖެ ކަމަށް ހިތަކަށް ތަސްވީރެއް ނުކުރެވޭނެ އެކަލާނގެ. وهو السميع البصير. އެކަލާނގެ މޮޅަށް އަޑު އައްސަވާ އަދި ބައްލަވަޑިގަންނަވާ އިލާހުއެއް. އެހެން، له الأسماء الحسنى. ﷲ އަށް ވަނީ ރިވެތިވެގެންވާ ނަންތަކެއް. ﷲ ގެ ނަންފުޅުތަކަކީ ރިވެތިވެގެންވާ ނަންފުޅުތަކެއް. والصفات العلى. އަދި ﷲ އަށް ސިފަފުޅުތަކެއް ވޭ. އެއީ މަތިވެރިވެގެންވާ ސިފަފުޅުތަކެއް. ވަރަށް މަތިވެރިވެގެންވާ ސިފަފުޅުތަކެއް. އޭގެ އެއްވެސް ޢައިބެއް އުނިކަމެއް އެ ސިފަފުޅުތަކަކު ނުވާނެ. މި އާޔަތުން އިނގެނީ، ليس كمثله شيء، ﷲ އެއްފަދަ އެހެން ވެސް އެއްޗެއް ނުވޭ. އެއީ އެކަލާނގެ ސިފަފުޅުތަކީ އެންމެ ފުރިހަމަ ސިފަފުޅުތައް، އެކަލާނގެ ނަންފުޅުތަކީ އެންމެ ރީތި ނަންފުޅުތައް. وهو السميع البصير، އެހަމަ އެއާ އެކުގަ އެކަމު އެކަލާނގެ ސިފަފުޅުތަކެއް ﷲ ޤުރުއާނުގަ ކަނޑައަޅުއްވާ މި ވަޙީ ކުރައްވަނީ، وهو السميع البصير، އެކަލާނގެ އަޑުއައްސަވާ އަދި ބައްލަވަޑިގަންނަވާ އިލާހު. އެހެމަ އެކަލާނގެ އަޑުއައްސަވާ އަދި ބައްލަވަޑިގަންނަވޭ. އެންމެ ފުރިހަމަ އަޑުއައްސަވާ، އެންމެ ފުރިހަމަ ބައްލަވަޑިގަންނަވޭ. އެއީ ސިފަފުޅުތަކެއް ސާބިތުކޮށްދެއްވާފައި އޮތީ. ﷲ ވަޙީކުރަން ޤުރުއާނުގަ، الرحمن على العرش استوى. އައްރަޙްމާން، އެ ﷲ، އޯގާވަންތަވެރި އިލާހު، ޢަރްޝީގެ މައްޗަށް އަރާވަޑައިގެންނެވިއޭ. له ما في السماوات وما في الأرض. އުޑުގަ އަދި ބިމުގަ ވާހާ އެއްޗެއް ވަނީ އެކަލާނގެއަށޭ. وما بينهما، އަދި އެ ދެތާ ދެމެދުގަ ވާހާ އެއްޗެއް ވެސް ވަނީ އެ އިލާހަށޭ. وما تحت الثرى، އަދި ބިމުގެ އަޑީގަ ވާހާ އެއްޗެއް ވެސް ވަނީ އެ އިލާހަށޭ. وإن تجهر بالقول فإنه يعلم السر وأخفى. އޭ މުޙައްމަދުގެފާނޭ، ކަލޭފާނު ދުޢާ ކުރުމުގަ އަޑުފުޅު ހަރުކުރައްވާފި ނަމަ، فإنه يعلم السر، އެކަލާނގެ ސިއްރު މޮޅަށް ދެނެވޮޑިގަންނަވޭ، ހުރިހާ ސިއްރެއް، وأخفى، އަދި އެންމެ ބޮޑަށް ފޮރުވިފައިވާ ތަކެތިވެސް އެކަލާނގެ މޮޅަށް ދެނެވޮޑިގަންނަވޭ. أحاط بكل شيء علما. ހުރިހާ އެއްޗެއްގެ ޢިލްމު ﷲ އަށް ވަނީ ލިބިފަ. ހުރިހާ ޢިލްމެއް ﷲ އަށް ލިބިވޮޑިގެންވޭ. އަދި ހުރިހާ މަޚްލޫޤު މައްޗަށް ބާރު ލިބިވޮޑިގެންވޭ، ޢިއްޒަތް ލިބިވޮޑިގެންވޭ. އަދި ހުރިހާ މަޚްލޫޤުންތައް މައްޗަށް އެކަލާނގެ އިރާދަކުރެއްވި ކޮންމެ ކަމެއް ކުރައްވާ. ޙުކްމާ، އެއީ އެކަލާނގެ ޙުކުމް ހިނގާނީ ހުރިހާ އެންމެގެ މައްޗަށް ވެސް، ހުރިހާ މަޚްލޫޤުން މައްޗަށް ވެސް. މިތަނުގަ ޙުކުމުގެ މާނަޔަކީ އެއީ الحكم القدري. އެއީ ޙުކުމް އޮވޭ ދެ ޙުކުމެއް. އަހަރުމެންނަށް ﷲ އަންގަވާފާ ޙުކުމްތައް އެއީ އެހެން ޙުކުމެއް. ﷲގެ މިތާގަ، ﷲގެ ޙުކުމް މީ الحكم القدري. އެއީ ﷲ އަށް ހުރިހާ ބާރެއް ލިބިވޮޑިގެންވޭ ހުރިހާ ކަމެއް ކުރެވުމުގެ. އެއީ އަހަރުމެންނަށް ދެއްވާ، މި ދުނިޔޭގަ އަހަރުމެންނަށް ކުރައްވާފައިވާ އަމުރުފުޅުތަކުގެ ވާހަކައެއް ނޫން. ހުރިހާ ބާރެއް ވަނީ ﷲ އަށޭ. وسع كل شيء رحمة وعلما. އަދި ހުރިހާ ތަކެއްޗަކަށް ﷲގެ އޯގާތެރިކަމާ އެކަލާނގެ ޢިލްމު ވަނީ ފެތުރިފައި. ވަޙީ ކުރައްވަނީ، يعلم ما بين أيديهم وما خلفهم ولا يحيطون به علما. މާނަޔަކީ، އެކަލާނގެ އެބައިމީހުންގެ ވޭތުވެދިޔަ ހުރިހާ ކަމެއް ވެސް ދެނެވޮޑިގަންނަވޭ. އަދި ކުރިއަށް ވާން ހުރިހާ ކަމެއް ވެސް އެކަލާނގެ ދެނެވޮޑިގަންނަވޭ. އެކަލާނގެ ވުރެ، އެކަލާނގެ ޢިލްމު ހުރިހާ ތަނަކަށް ފެތުރިގެންވޭ. އެކަލާނގެ ޢިލްމުގަ އެއްވެސް އެއްޗެއް ފޮރުވިގެން ވަންހަނާވެގެން ނުވޭ. އެހެންމަ މިއޮތީ ޢިލްމު އެ ސިފަ އެންމެ ފުރިހަމައިން ﷲ ސިފަ ކުރައްވާ. ﷲ އަށް ޢިލްމު ލިބިގެންވޭ، އެ ޢިލްމު މިވަނީ އެންމެ ފުރިހަމަ ގޮތުގަ. އެކަލާނގެ ސިފަފުޅުތައް ވަނީ އެކަލާނގެ އަމިއްލަ ނަފްސު، އަމިއްލަ ޒާތުފުޅަށް ސިފަ ކުރައްވާފައިވާ ގޮތަށް. އެއީ އެކަލާނގެ ފޮތުގަ އަދި ނަބިއްޔާގެ ދޫފުޅުން ބަޔާން ކުރެއްވި ގޮތަށް ﷲގެ ސިފަފުޅުތައް ބަޔާންވެގެން ވަނީ. އެނޫން އެހެން ގޮތަކަށް ނޫން. އެހެންމަ މި ފުރަތަމަ ޕެރެގްރާފު މި ދިޔަ ތަނުން މި އިނގެނީ ޝޭޚް ފޮތް ފައްޓަވާދެއްވާ މިވަނީ ސިފަފުޅުތަކާ ބެހޭ ގޮތުން އަދި ﷲގެ އިސްމުފުޅުތަކާ ބެހޭ ގޮތުން ފޮތް ފައްޓަވަނީ. ﷲ އަށް ލިބިވޮޑިގެންވާ ސިފަފުޅުތަކާ ބެހޭ ގޮތުން ބަޔާނެއް ދެއްވުމަށް. ދެން ވިދާޅުވަނީ، وكلما جاء في القرآن وصح عن المصطفى عليه السلام من صفات الرحمن وجب الإيمان به. ޤުރުއާނުގަ އައިސްފައިވާ ކޮންމެ، އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތުން ޞައްޙަ ގޮތުގަ ރިވާވެގެން އައި ކޮންމެ ސިފައެއް އަހަރުމެންނަށް ވާޖިބުވެގެންވޭ އެޔަށް އީމާންވުން. ކޮންމެ ސިފަޔަކަށް، ޤުރުއާނުގަ ވިޔަސް، އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅެއްގަ ވިޔަސް ޞައްޙަ ގޮތުގަ ރިވާވެގެން އައީ، ﷲގެ ނަންފުޅެއް ނޫނީ ﷲގެ ސިފަފުޅެއް، އެ އެއްޗަކަށް ނޫނީ އެ ސިފަޔަކަށް ނޫނީ އެ ނަމަކަށް އަހަރުމެން އީމާންވުމަކީ އެއީ ވާޖިބެކޭ ކޮންމެ މީހަކަށް. وتلقيه بالتسليم والقبول. އެއީ އަދި އެ ބަލާގަނެ އެ ގަބޫލު ކުރަން ޖެހޭ ކޮންމެ މީހަކު. وترك التعرض له بالرد والتأويل والتشبيه والتمثيل. އަދި އެ ސިފަފުޅެއް ނޫނީ އެ ނަންފުޅެއް ދޫކޮށްލައި ނުވާނެ، ރައްދުކޮށްގެން ނުވާނެ، އަދި އޭގެ މާނަ އޮޅުވާލާ، އަނބުރާލާ، އެހެން މާނަތަކެއް ގެނެސް، އެހެން ހަދާން ވެސް ނުވާނެ. އަދި އެ ސިފަފުޅުތަކާ ނަންފުޅުތައް އެހެން އެއްޗަކާ ވައްތަރުކޮށްގެން ވެސް ނުވާނެ، އެހެން އެއްޗަކާ އެއްގޮތްކޮށްގެން ވެސް ނުވާނެ. ދެން ވިދާޅުވަނީ، وما أشكل من ذلك وجب إثباته لفظا. އުނދަގޫކޮށް އަތުވެއްޖިއްޔާ، އުނދަގޫ ގޮތަކަށް ނަންފުޅު ސިފަފުޅު އަތުވެއްޖިއްޔާމު، އޭތި ލަފްޒީ ގޮތުން ސާބިތު ކުރަން ޖެހޭ. وترك التعرض لمعناه ونرد علمه إلى قائله. އަދި އޭގެ މާނަޔާ މެދު ހޯދުން ދޫކޮށްލާ، އޭގެ އެ ވަޙީ ކުރައްވާ ބަސްފުޅަށް އަހަރުމެން އެ އޮތް ގޮތަށް އެ ރުޖޫޢަވާން ޖެހޭ އެ ލަފްޒީ ގޮތުން. މިތަނުގަ ޝޭޚް ފައުޒާން ވިދާޅުވަނީ، ޝޭޚް ފައުޒާން ވިދާޅުވެފަ އޮންނަނީ، މި ޖުމްލަޔަކީ މި ޖުމްލާގެ އެބައުޅޭ މައްސަލައެއް. މި ޖުމްލާގެ. އެއީ، ލަފްޒީ ގޮތުން އެކަނި ސާބިތު ކުރާށޭ، އުނދަގޫވެއްޖެ މި އޮންނަނީ. ސާބިތު ކުރާށޭ، އަދި އޭގެ މާނަޔާ މެދުގަ ވިސްނާ ހެދުން ދޫކޮށްލާށޭ. މިތަނުގަ ޝޭޚް ފައުޒާން ވިދާޅުވަނީ އެއީ ގަބޫލު ކުރެވޭނެ ޖުމްލައެއް ނޫނޭ. މި ޝޭޚު، މިތަނުގަ މުއައްލިފް، އެއީ އިބްނު ޤުދާމާ ވިދާޅުވާ ކަހަލަ ސިފަފުޅުތަކުގެ ނައްޞުތައް، ނައްޞުތަކީ ޤުރުއާނުގެ އާޔަތެއް ނޫނީ ޙަދީޘެއް. މީގެ އާޔަތެއް ނޫނީ ޙަދީޘެއް ސިފަފުޅެއް އަތުވެއްޖެ ނަމަ، ދެބަޔަކަށް ބެހެޔޭ. އެއީ އޭގެ މާނަ ފާޅުކޮށް އެނގޭ ސިފަފުޅުތަކާ، އަދި އޭގެ މާނައިގެ ތަފްސީރަކަށް ދާންޖެހޭ ސިފަފުޅުތަކަށް. ފާޅުކޮށް އެނގޭ ސިފަފުޅުތަކަށް އީމާން ވާށޭ. އަދި އަނެއްބައިގެ މާނަތައް އެނގޭ ސިފަފުޅުތަކަށް އީމާން ވާށޭ. މިބުނީ މާ ސާފުކޮށް އެނގޭ އެއްޗިއްސަށް އަހަރުމެން އީމާން ވާށޭ. އަދި އޭގެ ތަފްސީރަށް ދާންޖެހޭ އެއީ ދެވަނަ ޤިސްމު. އެޔަށް އޭގެ މާނަ ރަނގަޅަށް ފާޅު ނުވާ ސިފަފުޅުތައް އެ އަހަރުމެން ދޫކޮށްލާށޭ ﷲ އަށް. މިހެން ބުނާ ކަހަލަ. މީ އެކަމަކު ކުށެކޭ. މީ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާއެއް ނޫން މީކީ. މީ ޞަޙާބީން އެކަން ދެކެވަޑައިގެންނެވި ގޮތެއް ނޫން މީކީ. އެއްވެސް ސިފަފުޅެއް ސާފު ނުވާ ގޮތަކަށް ނޯންނާނެ ޤުރުއާނުގަ ޙަދީޘްގައި. ﷲ ގެ ޒާތުފުޅުގެ ސިފަފުޅެއް. އުނދަގޫވެގެން އޭގެ މާނަ އަނބުރާލަން ޖެހޭ، އުނދަގޫވެގެން އޭގެ މާނަޔާ އެތެރެ އަޅާނުލާ ގަބޫލުނުކޮށް ދޫކޮށްލަން ޖެހޭ އެއްވެސް ސިފަފުޅެއް ނޯންނާނެ. އެހެންވީމަ ޝޭޚް ވިދާޅުވަނީ، ޝޭޚް ފައުޒާން ވިދާޅުވަނީ، ހުރިހާ ނައްޞުތަކެއްގެ ވެސް އިސްމުފުޅުތަކާ ސިފަފުޅުތައް، ހުރިހާ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކެއް ވަނީ އެނގިގެންނޭ އޭގެ މާނަ. ޢަރަބި ބަހުން އައިސް ހުރި. މާނަ ނޭނގޭ އެއްޗެއް ނޫން އެއީ. އެހެންވީމަ ހުރިހާ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކެއްގެ މާނަ ވަނީ ފުރިހަމަ އެނގިގެންނޭ. އެނގޭނެ. އެއީ ފޮރުވިފައި އެއްޗެއް ނޫނޭ. އޭގަ ނުވޭ އެއްވެސް މާނައެއް މުޝައްބަހް. އޭގެ މާނަޔަކީ އިތުރު ތަފްސީލަކަށް ނޫނީ ތަފްސީރަކަށް ދާން ޖެހޭ. ނުގޮސް އޭގެ މާނަ ނޭނގޭ އެއްޗެއް. އެކަހަލަ އިސްމުފުޅެއް ނޫނީ ސިފަފުޅެއް ނޯންނާނެ. ނޫނިޔާ މި ކިޔާ މުތަޝާބިހް. މުތަޝާބިހުގެ ތެރެއަކަށް ނާންނާނެ. މުތަޝާބިހުގެ އެކީ ތަފްސީރަށް ދާން ޖެހޭ އާޔަތްތައް. އޭގެ ތެރެއަކު ނޯންނާނެ ސިފަފުޅެއް. އިސްމުފުޅުތަކާ ސިފަފުޅުތައް އައިސް ހުރި އެއްވެސް އާޔަތެއް، އެއްވެސް އާޔަތަކީ މުތަޝާބިހު އާޔަތްތަކުގެ ތެރެއިން ވާ އާޔަތް އެއްޗެއް ނޫނޭ. އެގޮތަށް ކަނޑައަޅުއްވާފަ ވަނީ ޝޭޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ. ޝޭޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ވިދާޅުވެފަ ވަނީ، އަދި ވިދާޅުވަނީ، ސަލަފުއް ޞާލިޙުންގެ އެއްވެސް ވާހަކަފުޅެއްގަ، އެއްވެސް ބަސްފުޅެއްގަ ނެތޭ ފެންނާކަށް އެ ވާހަކައެއް. އެއްވެސް ސިފަފުޅެއް ނޫނީ އިސްމުފުޅެއްގެ މާނަ އުނދަގޫވެގެން އުޅޭ ވާހަކައެއް ސަލަފުއް ޞާލިޙުންގެ، ޞަޙާބީންގެ، ނޫނީ ތާބިޢީންގެ، ނޫނީ އޭގެ ފަހުން އަތްބާޢު ތާބިޢީންގެ ބޭފުޅެއްގެ، އެއްވެސް ބޭފުޅެއްގެ ވާހަކަފުޅެއް ނެތޭ އެގޮތަށް އައިސްފައި. ސިފަފުޅެއްގެ މާނަ އުނދަގޫވެގެން އޭގެ މާނަ އަނބުރާލަން ޖެހޭ ވާހަކަ އައިސްއެއް ނެތޭ. އިބްނު ތައިމިއްޔާ ވިދާޅުވަނީ. އަދި އޭގެ ފަހުން އައި އެއްވެސް މުޢުތަބަރު ދަންނަ ބޭކަލެއްގެ ފަރާތަކުން ވެސް ނެތޭ ވާހަކަ އައިސް. އިތުބާރު ހިފޭ ދަންނަ ބޭކަލުން ވެސް. އެހެންވީމަ، މިހެން ބުނެއްޖެ މީހާ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކަކީ އެއީ ނޫނިޔާމު އޭގެން ބަޔަކީ އެއީ މުތަޝާބިހު އެއްޗެކޭ، ވާހަކަޔަކީ އޭގެ މާނަޔާ ތަފްސީރަށް އަހަރުމެން ދާންޖެހޭ އެއްޗެކޭ ބުނެފިއްޔާ، އޭގެ މާނައެއް ﷲ ނޫން އެއްވެސް ފަރާތަކަށް އޭގެ މާނައެއް ނޭނގޭނެ. މިހެން ނުބުނެވޭނެ. ހުރިހާ ސިފަފުޅުތަކާ އިސްމުފުޅުތަކަކީ، ދަންނާށޭ، ހުރިހާ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކަކީ އެއީ މުޙްކަމް އެއްޗިއްސެއް. މުޙްކަމް އެއްޗަކީ އެއީ އޭގެ މާނަ ފާޅުކޮށް ދޭހަވާ އެއްޗެއް. އެހެން ހުރިހާ އިސްމުފުޅުތަކާ ސިފަފުޅުތައް އެއީ މުޙްކަމް އެއްޗެއް. މާނަޔަކީ ރަނގަޅަށް އޭގެ މާނަ ސާފުކޮށް ދޭހަވާ އެއްޗެއް. އެކަމު ޤުރުއާނުގަ އޮންނާނެ ދެވައްތަރުގެ އާޔަތް ހަމަ. މުތަޝާބިހު އާޔަތްތައް ވެސް ހުރޭ، މުޙްކަމް އާޔަތްތައް ވެސް ހުރޭ. ދެވައްތަރު ހުރޭ. އެކަމު އޭގެ ތެރެއިން މުތަޝާބިހުގެ ތެރެއަކަށް ނުވަންނާނެ އެއްވެސް ﷲ ގެ ސިފަފުޅެއް. އިބްނު ތައިމިއްޔާ ވިދާޅުވަނީ. ހުރިހާ ސިފަފުޅުތަކާ ބެހޭ އާޔަތްތަކަކީ އެއީ މުޙްކަމް އާޔަތްތަކެއް. މާނަޔަކީ ރަނގަޅަށް އޭގެ މާނަ އެނގޭ އާޔަތްތަކެއް. ޤުރުއާނުގަ މި އޮންނަނީ، "منه آيات محكمات هن أم الكتاب." އޭގެ ތެރެއިން ވޭ މުޙްކަމް އާޔަތްތައް، މާނަޔަކީ އޭގެ އާޔަތްތައް، އެ އާޔަތްތަކުގެ މާނަ ސާފުކޮށް ފެންނަން އޮންނަ އާޔަތްތައް. هن أم الكتاب، އެއީ ފޮތުގެ ބޮޑު ބައެއް. وأخر متشابهات، އަދި އެހެން އާޔަތްތައް ވޭ މުތަޝާބިހު އާޔަތްތައް. މިހެން ޤުރުއާނުގަ މި އޮންނަނީ. އެހެންވީމަ ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަ އެބަ އޮވޭ ދެވައްތަރުގެ އާޔަތް ވާކަމަށް. އަދި އެހެން އާޔަތްތައް ވޭ މުތަޝާބިހާތު، އޭގެ މާނަތައް ސާފުކޮށް ދޭހަ ނުވާ އާޔަތްތައް. މުތަޝާބިހާތު، ތަފްސީރަށް ދާން ޖެހޭ އާޔަތްތައް. އެހެން މުޙްކަމާތު މިތަނުގަވެސް އާޔަތުގަވެސް މުޙްކަމާތޭ މި އޮންނަނީ، އެއީ އޭގެ މާނަތައް ރަނގަޅަށް ސާފުކޮށް ދޭހަވާ އާޔަތްތައް. މުތަޝާބިހު މި އޮންނަނީ، އެއީ އޭގެ ތަފްސީރަށް ބޭނުން ޖެހިފައިވާ އެހެން އެއްޗަކާ ލައިގެން އޭގެ މާނަ ދޭހަވާ އާޔަތްތައް. އެކަހަލަ އާޔަތެއް އެކަނި، އެކަހަލަ އާޔަތެއް އެކަނި ނަގައިފިއްޔާމު ވާގޮތަކީ އޭގެ މާނަ ދޭހަކުރަން އުނދަގޫވާނެ. އެކަމަކު، އެ އާޔަތްތައް އެހެން އާޔަތްތަކާ ގުޅުވާލީމާ، އޭގެ މާނަ ފާޅުކޮށް ދޭހަވެގެން ދާނެ. އެއީ އެކަހަލަ އާޔަތްތަކެއް. ވާހަކައަކީ އެ އާޔަތްތައް ތަފްސީރު ކުރަން ޖެހޭނީ އެހެން އާޔަތްތަކުން. އެ އާޔަތްތައް ތަފްސީރު ކުރަން ޖެހޭނީ އެހެން އާޔަތްތަކާ ގުޅުވައިގެން. އެއީ މުޙްކަމް އާޔަތްތައް، މާނަތައް ސާފުކޮށް އެނގޭ އާޔަތްތަކަށް ގުޅުވާލައިގެން މުތަޝާބިހު އާޔަތްތަކުގެ މާނަތައް ދޭހަކުރާނެ. އެކަމަކު، މި ބިދުޢައިގެ އަހުލުވެރިން މި ހަދާ ގޮތަކީ، މުތަޝާބިހު އާޔަތްތަކުގެ މާނަ، ބިދުޢައިގެ އަހުލުވެރިންނަކީ މީ، އޭގެ އެހެން ބުނެވޭ ބަހުގެ މާނައަކީ، ޞަޙާބީންގެ ވިސްނުމާ، ޞަޙާބީންގެ އެ ދެކޭ ދެކުމާ ޚިލާފަށް ތަފާތުކޮށް، އާ ގޮތްތައް، ދީނީ ގޮތުން އާ ގޮތްތައް ނެރޭ ނެރުން އެއީ ބިދުޢަ. އެމީހުން މި ހަދާ ގޮތަކީ، މުތަޝާބިހު އާޔަތްތައް މާނަ އެމީހުން އަމިއްލައަށް ނެރެނީ. މުޙްކަމް އާޔަތްތަކާ ނުގުޅުވާ، ސާފުކޮށް މާނަ ދޭހަވާ އާޔަތްތަކާ ނުގުޅުވާ، މުތަޝާބިހު އާޔަތްތަކުގެ މާނަ އެމީހުން އަމިއްލައަށް ނަގަނީ، ދޭހަކުރަނީ. ދޭހަކުރަން މަސައްކަތް ކުރީމަ ވާގޮތަކީ، އެއީ ﷲގެ ވަޙީ ބަސްފުޅުގަ ވާ އަސްލު މާނައެއް ނޫން އެއީކީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ވިސްނިވަޑައިގަންނަވާފައި އޮތް ގޮތަކަށް ނޫން އެމީހުން މާނަ ނެރެނީކީ. އެހެންވީމަ ޤުރުއާނުގަ މި އޮންނަނީ، فأما الذين في قلوبهم زيغ فيتبعون ما تشابه منه ابتغاء الفتنة وابتغاء تأويله. ދެންފަހެ އެބައެއްގެ ހިތުގަ ހިތް މަގުފުރެދިފައިވާ، ހިތް މަގުން ކައްސާލާފައިވާ މީހުން، އެމީހުން ތަބާވޭ މުތަޝާބިހު އެއްޗިއްސަށް، އޭގެ މާނަ ރަނގަޅަށް އޮޅުން ނުފިލާ ތަކެއްޗަށް. އެއީ ފިތުނަ އުފެއްދުމުގެ ބޭނުމުގެ، އަދި އޭގެ މާނަ އެހެން ގޮތަކަށް އަނބުރާލުމުގެ ބޭނުމުގެ. މި އަހުލު ޒައިޣް މާނަޔަކީ އަގީދާ ކަސިޔާރުވެފައިވާ މީހުން، މަގުފުރެދިފައިވާ މީހުންގެ ގޮތް މި އެއްޗީގެ މާނަ ނެގުމުގަ. އެކަހަލަ އާޔަތްތައް އެމީހުން އަމިއްލައަށް ސާފުކޮށް މާނަ ދޭހަވާ އާޔަތްތަކަށް ނުގުޅުވާ އަމިއްލައަށް މާނަ ކުރަނީ. އެހެން އެމީހުން އިސްތިދްލާލް ކުރާނެ މުތަޝާބިހު އާޔަތްތަކުން. މާނަ ރަނގަޅަށް ދޭހަނުވާ އާޔަތްތަކުން އިސްތިދްލާލް ކުރާނެ. މިސާލަކަށް، އަހަރުމެން މިސާލެއް ނެގީމަ ރަނގަޅަށް މި ދޭހަވާނެ. މިސާލަކަށް މި އުއްމަތުގަ އުފެދުނު ބައެއް އެއީ ޞަޙާބީންގެ ޢަލީ ރަޟިޔަﷲ ޢަންހު ޚިލާފަތުގެ ދުވަސްވަރުގަ ޚަވާރިޖުންނަކީ. އެއީ މި އުއްމަތުގަ އުފެދުނު އުއްމަތަށް ނިސްބަތްވާ، އުއްމަތަށް ނިސްބަތްވާ، އެކަމަކު މަގުފުރެދިފަ ތިބި ބައެއް. އެއީ އެހެން ބުނާ އެއްޗަކީ ޢަލީ ރަޟިޔަﷲ ޢަންހާ ހަނގުރާމަ ކުރެއްވި މީހުން. އެހެންވީމަ އެއީ ޚަވާރިޖުން. އެމީހުންގެ ވިސްނުމަށް ބަލާލާއިރު، އެމީހުން މިހިރީ އެމީހުންގެ މިސާލެއް މިނިގަން. ޤުރުއާނުގަ މި އޮންނަނީ، ومن يعص الله ورسوله فإن له نار جهنم خالدين فيها أبدا. ޤުރުއާނުގަ މި އޮންނަނީ އާޔަތެއް. އާޔަތުގެ މާނަޔަކީ، ﷲ އަށް އުރެދިއްޖެ މީހާ، އަދި އެ އިލާހުގެ ރަސޫލާއަށް އުރެދިއްޖެ މީހާ، އެ މީހާއަށް ވަނީ ޖަހަންނަމުގެ ނަރަކައިގެ އަލިފާނެއް، އެތަނުގަ އޭނަ އަބަދަށް ދެމި ހުންނާނެ. މި ޤުރުއާނުގެ އާޔަތެއް. މިތަނުން ޚަވާރިޖުން މި ބުނި ފިރުގާގެ މީހުން، ފިރުގާ މިބުނީ މި ބައިގަނޑު. މި މީހުން މި ނަގަނީ މާނަ މިތަނު. ބުނަނީ މި އާޔަތުން ދަލީލުކޮށްދޭ، މި އާޔަތުން ދަލީލުކޮށްދޭ، ﷲ އާ ރަސޫލާޔަށް އުރެދިއްޖެ ކޮންމެ މީހަކު އެއީ ކާފިރެއްކަން. ތެދެއްދޯ؟ ޤުރުއާނުގައި އޮންނަނީ ކީކޭ؟ ومن يعص الله ورسوله. ﷲ އެކަލާނގެ ރަސޫލާއަށް އުރެދިއްޖެ މީހާ، އުރެދިއްޖެ މީހާ، އުރެދުމަކީ ކޮބާ؟ ބުނާގޮތް ނެހެދުން. މިވެނި ކަމެއް ކުރާށޭ ނުކުރުން، މިވެނި ކަމަކުން ދުރަށްދާށޭ ދުރަށް ނުދިޔުން. އޭތި ނެތް ވަކި މިންވަރެއް. އެހެންވީމަ މި އާޔަތަކުން ނެތް ވަކި މިންވަރެއް. އެހެންވީމަ ﷲ އެކަލާނގެ ރަސޫލާއަށް އުރެދިއްޖެ މީހާ، فإن له نار جهنم، އެމީހާ ވަނީ ނަރަކައިގެ އަލިފާނެއް. خالدين فيها، އަބަދަށް ދެމި ހުންނާނެ އެތާގަ. އަބަދާ، އަބަދަށް ދެމި ހުންނާނެ. އަދި އިތުރަށް އަބަދާ. އެހެން މީގެން އެމީހުން މި ނަގަނީ، މި އާޔަތުން ދަލީލުކޮށްދޭ އުރެދިއްޖެ މީހާއަކީ ކާފަރެއްކަން. އަދި އޭނާ ވާނީ ނަރަކައިގެ އަލިފާނުގަ. އެހެންވީމަ، ﷲ އާ ރަސޫލާއަށް އުރެދުން މިސާލަކަށް މީހަކާ ދިމާ، މީހެއްގެ ޖެހުން ވެސް. ﷲ ނަހީ ކުރައްވާ ކަމެއް އެ. ޖެހުން ވެސް. އެހެންވީމަ، ޖަހާއިރު ކާފަރު ވަނީ ނުމެ. މިހެން ބުނަންޏާ. އެކަމު، ކޯ މި މީހުންގެ މައްސަލައަކީ؟ ތިކުދިންނަށް ރައްދު ދެވިދާނެބާ މި މީހުން މިހެން ބުނީމަ؟ އެމީހުން ބުނަނީ އާޔަތުގަ މިއޮތީ މިހެން. ކީކޭ ބުނާނީ ދެން؟ އޭ ކޯ މައްސަލައަކީ؟ ދެންމެ މި ބަޔާންކުރި މައްސަލައެއް. ﷲ ވަޙީކުރައްވާފަ ހުންނަނީ ކީކޭ؟ ޤުރުއާނުގަ ވޭ މުތަޝާބިހު އާޔަތްތަކާ މުޙްކަމް އާޔަތްތައް. ދެން ﷲ އެހެން އާޔަތަކަށް ވަޙީކުރަނީ ކީކޭ؟ ހިތްތައް މަގުފުރެދިފައިވާ މީހުން، އެމީހުން ކޮން ވައްތަރެއްގެ އާޔަތަކުންނޭ އެމީހުން އަނެއް ތަބާވަނީ؟ މުތަޝާބިހު އާޔަތްތަކަށް އެމީހުން ތަބާވާނެ. އެ ކީއްކުރަންށޭ؟ ފިތުނަ އުފެއްދުމަށޭ. ابتغاء الفتنة وابتغاء تأويله. އަދި އޭގެ މާނަ އެހެން ގޮތަކަށް އަނބުރާލަން ވެގެންނޭ. މިއޮތީ އޭގެ މާނަ އެހެން ގޮތަކަށް އަނބުރާލަން. އެއީ މީ މުތަޝާބިހު އާޔަތެއް މީ. މި އާޔަތަކީ މީ އޭގެ މާނަ ނޫނީ އޭގެ ތަފްސީރަށް ދާން ޖެހޭ އާޔަތެއް މީ. އޭގެ ފާފަ، ﷲ އަށް އުރެދުން، ރަސޫލާއަށް އުރެދުން، އެ އިތުރު ތަފްސީލަކަށް ދާން ޖެހޭ އާޔަތެއް މީ. ނުގޮއްސިޔާ ކިހިނެއް ވާނީ؟ މި މީހުންގެ ވަޅުގަނޑަށް އަހަރުމެން ވެއްޓޭނީ. އެއަށް ތަބާވާ ކޮންމެ މީހެއްގެ. ނުވާނެތަ؟ ދެން މީނަ ކާފަރު، އޭނަ ކާފަރު، އޭރަ މީހާ ކާފަރު. މީހަކުން ސަލާމަތެއް ނުވާނެ. ވިސްނިއްޖެ؟ އެހެންވީމަ، މީ މީހުން މަގުފުރެދިގެން ދިޔަ ތަންކޮޅު މީ. ހަމަ މުތަޝާބިހު މުޙްކަމް އާޔަތްތައް، މުތަޝާބިހު އާޔަތަށް ނަގާފަ އަމިއްލައަށް އޭތި މާނަ ކުރީ މީހުން. މުޙްކަމް އާޔަތަކަށް ނުގޮސް. ކޯ މީގެ މުޙްކަމް އާޔަތަކީ؟ ﷲ ވަޙީ ކުރައްވަނީ އެހެން އާޔަތެއްގަ. މުޙްކަމް އާޔަތެއް ހަމަ އަޑުއިވޭ އެނގޭނެ. ކިހިނެއްބާއޭ އެއާ މިއާ ގުޅޭނެ. މިއާ މި ދޭތި ގުޅުނީމަ މީގެ މާނަ ނިކުންނާނެ. ﷲ ވަޙީ ކުރައްވަނީ އާޔަތެއްގަ، إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء. ﷲ ވަޙީ ކުރައްވަނީ ހަމަ ޤުރުއާނުގަ. ހަމަ އެއްކަލަ އާޔަތް އޮތް ޤުރުއާނުގަ އެހެން އާޔަތެއްގަ ﷲ ވަޙީ ކުރައްވަނީ، ހަމަ ކަށަވަރުން ﷲ ފާފަ ނުފުއްސަވާނެޔޭ ޝިރުކު ކުރާ މީހެއްގެ. ﷲ އާ އެކަލާނގެއާ އެއްވެސް އެއްޗެއް ބައިވެރި ކުރާ މީހެއްގެ ފާފަ ނުފުއްސަވާނެޔޭ. ދެން އަންނަނީ، ويغفر ما دون ذلك، އެނޫން އެހެން ހުރިހާ ފާފައެއް ﷲ ފުއްސަވައޭ، لمن يشاء، ﷲ އިރާދަކުރެއްވި އަޅަކަށް. މިތާގަ ވެއްދޯ ފާފަތަކުގެ ވާހަކަ. ويغفر ما دون ذلك، ﷲ ފާފަ ފުއްސަވަން ޖެހޭނީ ކޯއްޗަކަށް؟ ﷲ ރުއްސަވާ ކަމެއް ކޮށްގެން މީހަކަށް ފާފަ ފުއްސަވަން ޖެހޭތަ؟ އެ ފާފަ ފުއްސަވަން ޖެހޭނީ މީހަކު ﷲ ނުރުއްސަވާ، ﷲ ނަހީ ކުރައްވާ ކަމެއް ކޮށްގެން. ކުރީ އާޔަތުގައި އޮތީ ކީކޭ؟ ﷲ އަށް އުރެދިއްޖެ މީހާޔަށް ވާގޮތް. އެމީހުންގެ ވާހަކަ މިތާވެސް މިއޮތީ. ﷲ އަށް އުރެދިއްޖެ މީހާ، ﷲ ގެ ރަސޫލަށް އުރެދިއްޖެ މީހުންގެ ފާފަ ފުއްސަވާ ވާހަކަ މިތާ މިއޮތީ. އެމީހުން އެއްކަލަ ޚަވާރިޖުން މި އާޔަތަށް ނުބަލާ، ހަމައެކަނި މުތަޝާބިހު އާޔަތު އެކަނި މާނަ ނެގީމަ، އެމީހުންގެ ހިތްތައް މަގުފުރެދިގެން ދިޔަ. އެމީހުންނަކީ އެހެމަ އެގޮތަށް ހަމަ ހުންނާނެ ޤުރުއާނުގަ އެއް އާޔަތުގަ ގަސްދުގަ މަރާފި މީހާ، މީހަކު މަރާލައިފި މީހާ ވަނީ ނަރަކާގެ. އޭގެ ތެރެއިން ނަގަންވީ މީހަކު މަރާލި ކޮންމެ މީހަކު ވަނީ ނަރަކާގެ. އެކަމް އެއީ ބޮޑު ފާފައެއް އެއީ. އެވެސް ބޮޑު ފާފައެއް. އެކަމް އޭނަ ނަރަކަޔަށް ދިއުމުގެ ހައްގު އަހަރުމެންނަށް ވޭބާ؟ ބޮޑު ފާފައެއް ކުރީ. އެހެން އާޔަތެއް އޮންނާނެ، މުއުމިނުންގެ ތެރެއިން ދެބައި މީހުން ހަނގުރާމަ ކޮށްފިއްޔާ. މުއުމިނުންގެ ތެރެއިން ދެބައި މީހުން ހަނގުރާމަ ކޮށްފިއްޔާ. ހަނގުރާމަ ކުރާ މީހުން މަރުނުވާނެބާ؟ ﷲ އެތަނު އެ އާޔަތުގަ ހަނގުރާމަ ކުރާ ދެބައި މީހުން ސިފަ ކުރައްވާފަ އިންނަނީ މުއުމިނުންގެ ގޮތުގަ. އެކަމަކު މި ޚަވާރިޖުން ސިފަ ކުރަނީ ކާފަރުން ގޮތުގަ. އެހެންވީމަ އެއޮތީ ކިހިނެއް ހަދާފަ މީހުން؟ އެއްކަލަ މުޙްކަމް އާޔަތް މުތަޝާބިހާތް ނުގުޅުވާ އަމިއްލަ މާނަ ނަގާ. އެހެން މީ ވިސްނާލަންޖެހޭ ޕޮއިންޓަކީ. އެހެންވީމަ ދެން އަނެއްކާސް ފޮތާއި ކުރިއަށް ދާނަން. ދެން ވިދާޅުވަނީ، ޢިލްމުގަ راسخين في العلم، ޢިލްމުގަ ރަނގަޅަށް ސާބިތުވެ ޤާއިމްވެފަ ތިބޭ މީހުން، އެމީހުންނަށް أثنى الله عليهم في كتابه المبين، ﷲ ވަނީ ސަނާ ވަޙީ ކުރައްވާފައި އެކަލާނގެ ފޮތުގަ، بقوله سبحانه وتعالى، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުގަ، والراسخون في العلم، ޢިލްމުގަ ފުރިހަމަ ސާބިތުވެ، އެއީ ހިތުގެ އަޑިން ވެސް އަދި ޢަމަލުން ވެސް ސާބިތުވެ ހުންނަ ޢިލްމުވެރިޔާ، يقولون آمنا به، ވިދާޅުވާނެ އެބައިމީހުން ބުނޭ، ތިމަންނަމެން އެކަލާނގެ އިލާހަށް އީމާން ވެއްޖާމޭ، كل من عند ربنا، ހުރިހާ ތަކެއްޗެއް ވަނީ ﷲ ގެ ޙަޟްރަތުންނޭ. އެހެމަ މިތަނުގަ މުތަޝާބިހު އާޔަތްތަކާ މުޙްކަމް އާޔަތްތަކާ ހުރިހާ އެއްޗަކަށް ރަނގަޅަށް ތަބާވެ އީމާންވެގެން ވަނީ ޢިލްމުވެރިން. ޢިލްމު ރަނގަޅަށް ލިބިފަވާ މީހުން، والراسخون في العلم. އެހެން ﷲ ވަޙީ ކުރައްވަނީ. وما يعلم تأويله إلا الله والراسخون في العلم. ﷲ ވަޙީ ކުރަނީ ޤުރުއާނުގަ، وما يعلم تأويله إلا الله والراسخون في العلم. އޭގެ މާނައެއް ނޭނގޭނެ ﷲ ފިޔަވާ އެހެން އެއްވެސް އިލާހަކަށް، والراسخون في العلم، އަދި ޢިލްމުގަ ސާބިތުވެގެން ތިބި މީހުން ފިޔަވާ. އެހެންވީމަ، އެއްކަލަ މުޙްކަމް އާޔަތްތަކާ މުތަޝާބިހު އާޔަތްތަކާ ގުޅުވުމުގެ ޙައްޤު ލިބިގެން ވަނީ ކޮންބަޔަކަށް؟ الراسخون في العلم. އެ ބަޔާންކޮށްދިނީ އާޔަތުގެ ފަހަތުގަ. ﷲ ދެނެވޮޑިގެން ވަނީ އޭގެ މާނަ، އެއީ މުތަޝާބިހު އާޔަތްތަކުގެ މާނަ. والراسخون في العلم، އަދި ޢިލްމުގަ ރަނގަޅަށް ސާބިތުވެ ތިބި މީހުންނަށޭ އޭގެ މާނަ އެނގޭނީ. އެހެން އޭގެ މާނަ ބަޔާންކޮށްދޭން ޖެހޭނީ ޢިލްމު ލިބިފަވާ، ޢިލްމަށް ޢަމަލުކުރާ ދަންނަ ބޭކަލުން، ޢިލްމުވެރި. އެ ކީއްވެގެން؟ އެމީހުންނަކީ ނަބީންގެ ވާރުތަވެރި. ނަބީން ދޫކޮށްފަ ދިޔަ އެއްޗެއް ހިފައިގެން ތިބީ ކޮންބައެއް؟ ޢިލްމުވެރި. ނަބީން ދޫކުރެއްވީ މި ޢިލްމު. މި މުތަޝާބިހު އާޔަތްތަކާ މުޙްކަމް އާޔަތްތަކާ ގުޅުވައިގެން އޭގެ ޙަޤީޤީ މާނަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެދިލެއްވި މާނަ، ޞަޙާބީންނަށް ވިސްނިފަ އޮތް މާނަ އެނގިވަޑައިގެން ތިއްބެވީ ކޮންބައެއް؟ ޢިލްމުވެރި. އެހެމަ އެބޭފުޅުންނަށް އެނގިލެއްވީ ކީއްވެގެން؟ އެބޭފުޅުންނަށް އޭތި ވާރުތަވެގެން ލިބިފަ ވަނީ. އެހެން މީހުންނަކަށް ނޫން އޭތި ލިބިފަ ވަނީކީ. އެ ހޯދަން މަސައްކަތްކޮށް، އެ ޢިލްމު އުނގެނުނު މީހުންނަށް އޭތި ވާރުތަވެފަ ވަނީ. އެހެމަ އެއީ ورثة الأنبياء، ނަބީ ބޭކަލުންގެ ވާރުތަ، ނަބީ ބޭކަލުން ފަރާތުން ވާރުތަވީ މީހުން އެއީ ޢިލްމުވެރިންނަކީ. އެހެންވީމަ، ދެންމެ ދިޔަ އާޔަތުން، ولا يعلم تأويله، އެއީ އެއްކަލަ މުތަޝާބިހު އާޔަތުގެ ވާހަކައެއް. ولا يعلم تأويله، އެ އާޔަތުގެ މާނަ ތަފްސީރު ދެނެވޮޑިގެން ނުވޭ ﷲ ފިޔަވާ އެހެން ފަރާތެއް. والراسخون في العلم، އަދި ޢިލްމުގަ ސާބިތުވެ ތިބި މީހުން ފިޔަވާ. މިތަނުގެ ބާދޭ ޤުރުއާނުގަ ތައުވީލެއްގެ ވާހަކަ. ތައުވީލް. އޭގެ މާނައަކީ، އޭގެ މާނަ އެހެން ގޮތަކަށް، އެ އާޔަތުގަ އޮތްގޮތް ނޫން އެހެން ގޮތަކަށް މާނަ ކުރުން. އެހެންވީމަ ޤުރުއާނުގަ އެބަ މިކަން ސާބިތުވެފަ. މި އޮންނަ ކަމެއް މި ތައުވީލަކީ މި. އެކަމަކު މީތި ޤުރުއާނުގަ ތައުވީލު އޮންނަނީ ދެގޮތަކަށް. އެއީ މި އާޔަތުގަ މިއޮތް ދެގޮތް. އެއްގޮތަކީ، ﷲ ނޫން އެއްވެސް ފަރާތަކަށް އޭގެ ތައުވީލު ނޭނގުން، ތަފްސީރު ނޭނގުން. ނޭނގޭނެ އެހެން އެއްވެސް ފަރާތަކަށް. އެއީ މިސާލަކަށް ﷲ ގެ ސިފަފުޅުތަކަށް ދާއިރުގަ އޭގެ ޙަޤީޤަތް ކިހިނެއްތޯ އެ ސިފަފުޅު އޮތީ، ކިހިނެއްތޯ ސިފަފުޅު ވަނީ، އެ ނޭނގޭނެ. ކިހިނެއްތޯ؟ އޭގެ މާނަ ހަމައެކަނި ދެނެވޮޑިގެން ވަނީ ﷲ އަށް. ދެން އޮތީ ޢިލްމުވެރިންނަށް އެނގޭ ތައުވީލު. ދެވަނަ ތައުވީލަކީ ޢިލްމުވެރިންނަށް އެނގޭ ތައުވީލު. އެ ތައުވީލަކީ އެއީ އެކަމަކު ވަކި ބަޔަކަށް ޤުރުއާނުގަ މި އޮންނަނީ والراسخون في العلم. އެ ތައުވީލު އެނގެނީ ކޮން ބަޔަކަށް؟ والراسخون في العلم. އެހެންވީމަ އެއީ ދެވަނަ ތައުވީލު އެނގޭ މީހުންނަކީ. މި ތައުވީލުގެ ވާހަކަ މި އަންނަނީ ﷲ ގެ ސިފަފުޅުތަކުގަތަ ނޫނީ އިސްމުފުޅުތަކުގަ؟ ސުވާލެއް ކޮށްލަން ބޭނުން. ﷲ ގެ ސިފަފުޅުތަކުގަ ހެއްޔޭ މި ތައުވީލުގެ ވާހަކަ މި އަންނަނީ؟ އޭގެ މާނަ އެހެން ގޮތަކަށް އަނބުރާލުމުގެ ވާހަކަ. ކުރިން ބުނެވި ދިޔައީ، ދިޔަ ވާހަކަ ދިޔައީ، ﷲ ގެ ސިފަފުޅުތަކެއް އެއްގޮތަކަށް ވެސް ނުވަންނާނެ މުތަޝާބިހު އާޔަތްތަކަށް. ވާހަކައަކީ ތައުވީލު ކުރާކަށް ނުޖެހޭނެ. އިނގޭތަ؟ އެހެންވީމަ އެއެއް ނޫން. އެކަމު ޤުރުއާނުގަ ހުރި މުތަޝާބިހު އާޔަތްތައް، މުތަޝާބިހު އާޔަތްތަކުގެ މާނާގެ ހަގީގަތްތައް އެނގޭނީ ހަމައެކަނި އެ ދެނެވޮޑިގެންވަނީ ﷲ އޭ، ދެން ޢިލްމުވެރިންނަށޭ. ދެން ޢިލްމުވެރިންނަށް މި އިނގެނީ ތައުވީލަކީ އެއީ ތަފްސީރު. ޢިލްމުވެރިންނަށް މި އިނގޭ ތައުވީލަކީ އެއީ ތަފްސީރު. މިސާލަކަށް ދެންމެ ދިޔަ އާޔަތުގަ، ومن يعص الله ورسوله، ﷲ އާ އެކަލާނގެ ރަސޫލާ އުރެދިއްޖެ މީހާ ވަނީ ނަރަކާގެ އެތަނުގަ ދެމިހުންނާނެ. އޭގެ ތަފްސީރު ކޮށްދޭނީ ކޮންބައެއް؟ ޢިލްމުވެރިން. އޭގެ ތަފްސީރު ކޮށްދޭނީ ޢިލްމުވެރިން. އެހެންވީމަ އެއީ އެތަނުގެ ދެވަނަ ތައުވީލަކީ. އެނޫން އެހެން އެއްވެސް ތައުވީލެއްގެ ވާހަކަ ޤުރުއާނުގަ ނޫނީ ﷲ ގެ ރަސޫލާގެ ޙަދީޘްފުޅެއްގެން އައިސްއެއް ނުވޭ. އިތުރު ތައުވީލެއް ހަދާގެން މިވަނީ ފަހުން އައި މީހުން. ﷲ ގެ އިސްމުފުޅެއް އައީމަ އޭގެ މާނަ ބަދަލުކޮށްލަނީ. އޭގެ މާނަ ބަދަލުކޮށްލަނީ. އެހެންވީމަ އެއީ އިތުރު ތައުވީލު. އެ ތައުވީލުގެ ވާހަކައެއް ނޯވޭ ޤުރުއާނުގައި ނޫނިޔާ ޙަދީޘެއްގައި. އެނގިއްޖެ؟ އެހެންވީމަ އެއީ، އެ ތައުވީލަކީ އެއީ ފަހުން މީހުން ހަދާން އުޅޭ ތައުވީލެއް، ﷲ ގެ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކުގެ މާނަތައް އެހެން ގޮތަކަށް އަނބުރާލުން އެއީ. އެއީ ކުރީގެ އެއްވެސް ޞަޙާބީއެއް، ތާބިޢީ ބޭކަލެއް، އެއްވެސް ދަންނަ ބޭކަލުން، މުއުތަބަރު ދަންނަ ބޭކަލުގެ ފަރާތުން އައިސް އެއްކަމެއް ނޫން އެއީކީ. އެހެންވީމަ މި ދެއްކުނީ ދެ ވާހަކައެއް. އެއީ ސިފަފުޅުތަކާ ބެހޭ ވާހަކަ. ސިފަފުޅުތަކަކީ އެއީ އޭގެ މާނަ ރަނގަޅަށް އެނގެންވާ އެއްޗެކޭ. އޭގެ މާނަ އަނބުރާލަނީ ބިދުޢަވެރިންނޭ. އެމީހުން ހަދާ ގޮތަކީ އެމީހުން ބުނަނީ މުތަޝާބިހު އެއްޗިސޭ އެއީ. އެކަމް އިބްނު ތައިމިއްޔާ ވިދާޅުވަނީ އެއްވެސް ސިފަފުޅަކީ މުތަޝާބިހު އެއްޗެއް ނޫނޭ. އެކަމް ޤުރުއާނުގައި އެބަ ހުއްޓޭ މުތަޝާބިހު އާޔަތްތައް. އޭގެ މިސާލެއް ކިޔާދިނީ ފަހުން. އޭގެ ސަބަބުން މަގުފުރެދުނު ބައެއްގެ ވާހަކަ މިސާލަކަށް ގެނައީ ޚަވާރިޖުން. އެމީހުން އޭގެ މާނަ ނެގި ގޮތް. އެކަހަލަ އާޔަތް އެބަހުރި ޤުރުއާނުގަ. އޭގެ މާނަތައް އެނގޭނީ ކޮންބަޔަކަށް؟ ޢިލްމުވެރިންނަށޭ. އެއީ މި ދިޔަ ވާހަކަ. އަދި ވިދާޅުވަނީ ތައުވީލް، وقال في ذم مبتغى التأويل متشابه تنزيله، ﷲ ގެ ވަޙީ ބަސްފުޅުގައި ވާ މުތަޝާބިހު އާޔަތްތަކުގެ މާނަތައް، މުތަޝާބިހު އާޔަތްތައް މާނަ ކުރުމުގަ ގޯސްކޮށް މާނަ ކުރާ ވާހަކަ ވަޙީ ކުރައްވަނީ، فأما الذين في قلوبهم زيغ فيتبعون ما تشابه منه، ކުރިން ދިޔަ އާޔަތް އެއީ. ދެން ފަހެ އެބައެއްގެ ހިތްތައް މަގުފުރެދިފައިވާ މީހުން، އެބައިމީހުން ތަބާވޭ ما تشابه منه، އޭގެ ތެރެއިން މުތަޝާބިހު އާޔަތްތަކަށް، ابتغاء الفتنة، ފިތުނަ އުފައްދަން ބޭނުންވެގެން، وابتغاء تأويله، އަދި އޭގެ މާނަ އެހެން ގޮތަކަށް އަނބުރާލަން ވެގެން، وما يعلم تأويله إلا الله، އޭގެ ތަފްސީރެއް ﷲ ނޫން އެހެން އެއްވެސް ފަރާތަކަށް އެނގެން ނުވޭ. والراسخون في العلم، އަދި ސާބިތު، ރަނގަޅަށް ޢިލްމު ލިބިފައިވާ ޢިލްމުވެރިން ނޫނިޔާ. އެހެންވީމަ، މިތަނުގަ ތައުވީލް މީ އެމީހުންގެ ތައުވީލް، މި ބިދުޢަވެރިންގެ ތައުވީލް މި އިންނަނީ ލާފަ، އެމީހުން ތައުވީލް ކުރަނީ ކީއްކުރަން؟ ފިތުނަ އުފެއްދުމަށްޓަކައި. އެއީ އެމީހުންގެ ހިތްތައް މަގުފުރެދިފައި ވީމަ، އަދި އެމީހުން އެދޭ އެދުން ފޮރުވާލަން ވެގެން މިކަހަލަ އާޔަތްތައް ނަގަނީ. އެމީހުން އެދޭ އެދުންތައް ފޮރުވާލަން. وقطع أطماعهم عما قصدوا. އެމީހުންގެ އަސްލު ގަސްދު، އަސްލު އެދޭ އެދުންތައް ފޮރުވާލަން ވެގެން މިކަހަލަ އާޔަތްތައް ނަގަނީ. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންޏަށް މި އޭގެ ހަގީގަތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންޏަށް ސިފަފުޅުތަކުގެ ހަގީގަތް އެނގެން ވަނީ. ދެން ބަލާލާނީ އިމާމް އަޙްމަދުގެ ބަސްފުޅަކަށް. قال الإمام أبو عبد الله أحمد بن محمد بن حنبل. އިމާމް އަޙްމަދަކީ އެއީ ހަތަރު މަޒްހަބުގެ ދަންނަބޭކަލުން ތެރެއިން ދަންނަބޭކަލެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވެފަ ހުންނަ ބަސްފުޅެއް، إن الله ينزل إلى سماء الدنيا. ހަމަކަށަވަރުން ﷲ ފައިބާ ވަޑައިގަންނަވޭ ދުނިޔޭގެ އުޑަށް. އަދި އެހެން ބަސްފުޅެއް އޮންނަނީ، إن الله يرى في القيامة. ޤިޔާމަތްދުވަހުގަ ﷲ ދެކޭނެ، އިންސާނުން ދެކޭނެ ﷲ. މުއުމިނުން ދެކޭނެ ﷲ އެމީހުންގެ ހަމަ ލޮލުން. މިހެން އޮންނަނީ. މިފަދަ ޙަދީޘްތަކަށް އަހަރުމެން އީމާންވަމޭ ވިދާޅުވަނީ. ﷲ ފައިބާ ވަޑައިގަންނަވޭ ދުނިޔޭގެ އުޑަށް. ﷲ އެހެން ޙަދީޘެއްގަ މިއޮންނަނީ، ޤިޔާމަތްދުވަހުގަ މުއުމިނުންގެ ހަމަ ލޮލުން ﷲ ފެންނާނެޔޭ. ﷲ ދެކޭނެ ހަމަ ލޮލުން. މިކަހަލަ އާޔަތްތަކަށް، މިކަހަލަ ޙަދީޘްތަކަށް އަހަރުމެން އީމާންވަމޭ. ونصدق بها بلا كيف. އަދި އަހަރުމެން މީ ބަރާބަރަށް ގަބޫލު ކުރަމޭ، ވަގުތުން ވަގުތަށް ގަބޫލު ކުރާނަމޭ. بلا كيف، އެއްވެސް ކިހިނެއްތޯ އެހުމެއް ނެތި. ކިހިނެއްތޯ އެހުމެއް ނެތި. ولا معنى ولا نرد شيئا منها. އަދި އޭގެ މާނަ އެހެން ގޮތަކަށް އަނބުރާލުމެއް ނެތި. އަދި އޭގެ ތެރެއިން އެއްވެސް އެއްޗެއް އަހަރުމެން ގަބޫލު ނުކޮށް ރައްދެއްވެސް ނުކުރާނަމޭ. މި ހުންނަނީ ޙަދީޘްތައް. މިކަހަލަ އެއްވެސް އެއްޗެއް ރައްދު ނުކުރާނަމޭ. މިތަނުގަ ކިހިނެއް ހެއްޔޭ އެހުން އަހާ ވާހަކައެވެ. ތިމަންނަމެން ނުބުނާނަމޭ ކިހިނެއް ހެއްޔޭ. އެކަމުގަ އަހަރުމެން ވަގުތުން ގަބޫލު ކުރާނީ. އެހެން އަހަރުމެން ނުބަލާނަން ކިހިނެއްތޯއޭ އެއީ. ﷲ ފައިބާ ވަޑައިގަންނަވަނީ ކިހިނެއްތޯއޭ. އޭތި ބުނެދީބަލާށޭ ކިހިނެއްކަން. އެ ސިފައިން އެހެނެއް ނުބުނާނަމޭ އަހަރުމެން. އެކަމު ބުނާނީ ފައިބާ ވަޑައިގަންނަވޭ ދުނިޔޭގެ އުޑަށް. ޙަދީޘް ގޮތް ގޮތަށް ބުނާނީ. ކިހިނެއް ހެއްޔޭ ފައިބާ ވަޑައިގަންނަވަނީ؟ އެހެން އަހަރުމެން ނާހާނަމޭ. އެކަލާނގެ ފައިބާ ވަޑައިގަންނަވާނެ ގޮތަކަށް އެކަލާނގެ ފައިބާ ވަޑައިގަންނަވާނެ. އެއީ ދުނިޔޭގެ އެކި އެކި ކޮންޓިނެންޓްތައް، އެކި ވަގުތުތައް، އެކި އެކި ހިސާބުތަކަށް ތަފާތު ވިޔަސް، ރޭގަނޑުގެ ފަހުބައިގަ އެކި ގައުމުތަކަށް އެކި ތަފާތު. އެއީ އަހަރުމެންގެ ވިސްނުމުން އެއީ. އެއީ އަހަރުމެންނަށް ނިސްބަތްކޮށް އަހަރުމެންނަށް ވިސްނޭ ގޮތަށް މިބުނަނީ. އެކަމު އަހަރުމެންނަށް ވިސްނޭ ގޮތަށް ނިސްބަތްކޮށްފަ ﷲ އާ ދޭތެރޭ އެއްޗެއް ބުނެވޭނެތަ؟ ނުބުނެވޭނެ. ﷲ ވަޙީ ކުރައްވަނީ، ﷲ ވަޙީ ކުރައްވާ ބަސްފުޅެއް އެއީ ރަސޫލާ އެނގިވަޑައިގެން ވަނީ ވެސް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެނގިވަޑައިގެން ވަނީ. އެކަލޭފާނު ބަސްފުޅަކީ ހަމަ ވަޙީ ބަސްފުޅެއް. އެހެން އެކަލޭފާނު ވިދާޅުވަނީ، ރޭގަނޑުގެ ފަހުބައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ އުޑަށް ފައިބާ ވަޑައިގަންނަވާނެ. ރޭގަނޑުގެ ފަހުބައި ދުނިޔޭގެ އެކި ތަންތަނަށް ތަފާތުވި. ތަފާތުވެގެން އަހަރުމެން އެހެނޭ ކިޔާފަ އެ ރައްދެއް ނުކުރެވޭނެ. އެ އަހަރުމެންނަށް ފެންނަ، އަހަރުމެންގެ އިޙްސާސްތަކަށް ގަބޫލުކުރެވޭ ގޮތަށް އަހަރުމެން މި ނިންމަނީ. އަހަރުމެންގެ މި ކޮށި ވިސްނުމަށް މި ނިންމަނީ. ﷲގެ ނިސްބަތުން އަހަރުމެންނަކަށް ނޭނގޭ އެކަން ވާގޮތެއް. ދުނިޔޭގެ ގަޑި ހިނގާ ގޮތެއް. އެ އަހަރުމެންގެ ނިސްބަތުން ގަޑި ހިނގާ ގޮތް އެއީ. ﷲގެ ނިސްބަތުން ގަޑި ހިނގާ ގޮތް އެއީ. އަހަރުމެންނަށް ކިހިނެއް އެނގެނީ؟ އެހެންވީމަ މިކަހަލަ އެއްޗިހި ރައްދު މި ކުރަނީ ބައެއް މީހުން. ރަސޫލު ޙަދީޘް ކުރައްވަމުން އޮންނަނީ ރޭގަނޑުގެ ފަހުބައިގަ ﷲ ފައިބާ ވަޑައިގަންނަވޭ ދުނިޔޭގެ އުޑަށް. މި ރައްދު ކުރާކަށް ނެތް ޖާގައެއް. އަހަރުމެންގެ ވިސްނުމުން ވެއްޖިޔާމުން އަހަރުމެންނަށް ގަބޫލު ނުކުރެވޭ. އެ އަހަރުމެންގެ ކޮށި ވިސްނުން. ﷲގެ ނިސްބަތުން އެކަން ވާގޮތް އަހަރުމެންނަކަށް ނޭނގެ. އެހެން އަހަރުމެން ބުނާނީ ކީކޭ؟ ކިހިނެއް ހެއްޔެކޭ ނާހާނަން. އަހަރުމެން ބުނާނީ އަހަރުމެން އީމާން ވެއްޖާމޭ، އަޑުއަހައިފީމޭ. ހަމަ އެ ގޮތަށް، އެ މާނަ އެ އޮތް ގޮތަށް އަހަރުމެން ގަބޫލު ކުރާނެ. ކިހިނެއް ހެއްޔެކޭ ނާހާނަން. ކިޔާ. އެހެންވީމަ، އެކަމަކު، ބިދުޢަވެރިން މި ހަދަނީ ކިހިނެއް؟ މިކަހަލަ ޙަދީޘެއް ނޫނީ އާޔަތެއް އައިމަ މި ދަނީ ކިހިނެއް ހެއްޔޭ؟ ނޫނިޔާމު ކިހިނެއް ހެއްޔޭ ކިޔާފަ އޭތި ގަބޫލު ނުކޮށް ދޫކޮށްލަނީ. ނޫނިއްޔާމު އޭގެ މާނަ އެހެން ގޮތަކަށް އަނބުރާލަނީ. ނޫނީ އޭގެ މާނަ ހަލާކޮށްލަނީ. ޙަދީޘްގެ މާނަ އެއްކޮށް ހަލާކޮށްލަނީ. އެކަމު އެއީކީ ކުރެވޭނެ ކަމެއް ނޫނޭ އެއީކީ. ﷲގެ ސިފަފުޅެއް އެއީ، އެކަން އެހެން ނެހެދޭނެ، އެ އޮތް ގޮތަށް އޭތި އަހަރުމެން ގަބޫލު ކުރަން ޖެހޭނެ، އެ އޮތް ގޮތަށް އެ މާނާގަ. އެކަމަކު އަހަރުމެން އަހާގެން ނުވާނެ، ކިހިނެއްތޯ ﷲ ފައިބާ ވަޑައިގަންނަވަނީ. މިހިސާބަށް މިވަގުތަށް ނިންމާލާނެ. ފަހުން އިރާދަކުރެއްވިޔާ އެހެން ގަޑިއެއްގަ އަނެއްކާވެސް ކުރިއަށް ގެންދާނެ ހިސާބުން ފެށިގެން. وآخر دعوانا أن الحمد لله رب العالمين.